นี่คือรูปปั้นวัดถ้ำผาจันทร์นี่ ตอนบ่ายมื้อนี้ผู้ข้าพาเบิ่งรูปปั้นวัดถ้ำผาจันทร์ละนี่ ปั้นคักปั้นคือเท่าใด ทางซ้ายนี่เป็นพระยาคู พระสงฆ์องค์เจ้า แล้วใต้เป็นเสือได้ ทางข้างนี่เป็นคือเทวดาต่อจะปีกีตาร์วันหนึ่งได้ เบิ่งแล้วก็ได้ แต่ตัวนั่งอันนี้คืออันฤาษีก็บ่แม่นได้ ยังบ่จักผู้ข้าก็ได้ คล้ายๆกับนักพรต ผู้ชังก็บ่จักดอก มันเบิ่งว่าคนก็คือนั่งสมาธิผัดเป็น เห็นแต่ซี่โครง ว่าง่ายๆนี่ ยังแปลบ่เป็นผู้ข้าก็ได้ บ่จักจะละฤาษีหรือใดบ่รู้เด้ นั่งอยู่ในต้นโพธิ์ใหญ่ เบิ่งแล้วภาพ มื้อนี้เลยเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องถ้ำเรื่องเหว วัดถ้ำผาจันทร์ มีพระใหญ่ นอนในพระนอน พระนอน ห่มผ้าเหลืองเยอะผู้ บักใหญ่ได้ พระเพิ่นก็คักได้ ข้างเทิงก็เป็นหน้าผาสูงได้ผู้ อยู่ใต้นี้เขาว่าถ้ำได้ ขึ้นเทิงเขาว่าเหว นี่แหละวัดถ้ำผาจันทร์ บ้านบึงสาแหละนี่ ตอนบ่ายมื้อนี้ผู้ข้าปานคำผสม พาเบิ่งถ้ำเบิ่งเหว วัดถ้ำผาจันทร์ละอันนี้ มีความสวยงามคักได้ วัดวาอารามเพิ่น วัดตะบนบึงสาอันนี้ ผู้ข้ามารอบสองได้นี่ มาวัดถ้ำผาจันทร์นั่นนี่ รอบที่สอง หม่องนี้แสดงว่ามีหม่องเอาคันอ้าวขึ้นแล้วไฟสิเมาขึ้นได้ตาเบิ่งนี่ ไฟมานี่แล้วนี่ เอาคันอ้าวขึ้นไฟก็สิเมาแล้วกลางคืน เพราะว่ามันมีไฟอยู่วัดอันนี้ เขาเจ้าเฮ็ดเตรียมไว้เนาะ มีการมีงานต้องมีไฟในนี้ คักได้ วัดเพิ่นก็ได้ หม่องนี้หมู่ข้าย่างเดินสูงได้ หม่องนี้บ่ได้ต่ำได้ อันนี้แหละคือบริเวณวัดถ้ำผาจันทร์ละหม่องนี้ ข้างใต้นี่ก็เป็นถ้ำ ว่าง่าย เทิงขึ้นไปก็เป็นหลังถ้ำ แต่เว้าจาอยู่ใต้ถ้ำได้อันนี้ ผู้ข้าพาทุกข้าพาชมนี่ เว้าอยู่ในใต้ถ้ำ คุณก็มีพระใหญ่พระนอนได้ ผู้ข้ามารอบสองได้หม่องนี้ วัดถ้ำผาจันทร์นะ เข้ามาได้เย็นได้นะ ถ้ำเย็นได้ ลมก็พัดได้ บรรยากาศ โอ้ เย็นเย็น ยุงก็บ่มีได้เลยนี่ ยุงก็บ่มีนะ บริเวณนั้นถ้ำผาจันทร์มันเป็นแบบนี้ได้ เห็นกันเป็นยาวกว้างออกไปได้ ป่านนี้ได้มิดไว้พอแล้ว นี่บริเวณนั้น วัดถ้ำผาจันทร์นี่ พระนอน เบิ่งแล้วคัก ฝีมือการเฮ็ดการสร้างของเขาเจ้า ฝีมือแต่ใด นี่ วัดวาอารามเพิ่นคัก เบิ่งแล้ว มีโคมไฟแดงเทิงเลยพุ้น มีโคมไฟคักแล้ว ทิวทัศน์สวยงาม ต้องวัดถ้ำผาจันทร์นะ ข้าปานคำผสมเอาเรื่องจริง ผ่านจอมาให้เบิ่งได้ นี่ล่ะวัดถ้ำผาจันทร์ นี่ด้านใน ด้านในแหละนี่ ด้านในทางนี้ได้ ด้านในถ้ำ ในถ้ำ นี่คือในถ้ำแล้วนี่ นี่ก็ศีรษะพระเพิ่นได้นอนนี่ นี่แหละวัดถ้ำผาจันทร์ ไผบ่จักผู้ข้าปานคำผสม เอาเรื่องจริงผ่านจอมาให้เบิ่ง